여러분 안녕하세요, 구찌입니다. 여러분 오늘은 너무 맛있겠죠? 제철 맞이 대방어 먹방입니다. 또 겨울 되니까 굴도 굴이지만 대방어 완전 제철이잖아요. 제가 작년에 울산 가가지고 진짜 대방어 완전 맛집에서 먹었었는데 너무 맛있었던 기억이 있어서 또 생각이 나더라고요. 그래서 울산 거는 아니고 저희 동네 횟집에서 이렇게 주문해가지고 준비를 해봤습니다. 장이 여러 가지인데 요거는 초고추장에 또 고추냉이랑 살짝 섞어 먹으면 맛있거든요. 그리고 요거는 쌈장이랑 마늘이랑 땡초랑 같이 이렇게 해서 그 다음 참기름 딱 넣어가지고 이렇게, 이것도 진짜 맛있어요. 그리고 고추냉이, 간장, 그리고 요거는 요거 야채인데 초무침 해가지고 같이 또 싸먹으려고 준비했고요. 묵은지랑 김, 야채까지. 그리고 오늘 하이볼입니다. 여러분 그러면 오늘도 맛있게 잘 먹겠습니다. 맛있어. 와. 와. 미쳤다. 와, 진짜 맛있어. 화나는 맛이야. 아, 맛있다. 야채 초무침이랑 먹으면 또 맛있어요. 약간 그 비빔만두 야채 같은 그 느낌. 사실 저는 그 대방어는 쌈을 잘 안 싸 먹어요. 쌈 싸 먹기 아까운 맛이야. 완벽해. 진짜 맛있어. 와, 쌈도 맛있네. 이 묵은지가 엄청 맛있는 묵은지네요. 여기 된장이 최고 맛있어요. 미쳤다 진짜. 아, 다 맛있어. 사실 저기 초밥 먹으려고 밥 지금 해놨는데 지금 깜빡했어요. 근데 지금 엉덩이를 뗄 수가 없어. 초밥이고 나발이고.
필요 없을 것 같은데 진짜로요? 음. 진짜 하나도 안 비리고 진짜 너무 맛있어. 미쳤어 미쳤어. 음. 음. 너무 맛있어서 술 먹는 걸 까먹어버렸어. 진짜 맛있어. 와. 음. 진짜 방어 잘하네요. 하나도 안 비려요 진짜. 음? 너무 맛있다.
하나만 가져와 봤어요. 또 아쉬울 수도 있으니까 먹어봅시다. 맛있다. 이거는 왠지 기름장에 먹으면 맛있을 것 같아서 기름장 들고 와봤어요. 원래 기름장에 찍어 먹는 건가? 너무 맛있는데? 미쳤는데? 다 먹었어. 와, 진짜 맛있어요. 짜자잔. 진짜 맛있어. 마지막 대미. 와. 네, 여러분. 저 오늘 진짜 너무 맛있게 먹지 않았나요? 진짜 최고 맛있었어요. 진짜 맛있었어요. 대방어라 하면 대방어 전문점 가면 되게 뭐 십몇 킬로 되는 그런 대방어들 되게 기름진 부위 위주로 많이 내놓잖아요. 그런데 오늘은 그렇게 기름지지 않아가지고 진짜 끝까지 너무너무 하나도 안 기름지지 않고 담백하게 먹을 수 있었고요. 전혀 비리지 않고 제가 준비한 전부 이 장들이랑도 너무 잘 맞아서 진짜 맛있게 먹었습니다. 네, 우리 핫찌님들도 겨울맞이 굴, 대방어 빨리 드셔보세요. 너무너무 맛있습니다. 그러면 오늘도 시청해주셔서 감사드리고요. 매일매일 굴럭대는 하루 되세요. 감사합니다. 안녕.